อ้าว วันนี้เชฟจะทำอะไรครับ เชฟหยองครับผม ย่างสเต็กครับ สเต็กครับ สเต็ก มี สเต็กหยังครับผม สเต็กหยังเนาะเนาะ ส่วนมากจะเป็นสเต็กเนื้อเนาะ ที่เขาเฮ็ดกันเนาะ ครับผม แม่น แม่น แต่ช่วงนี้ขาดวัตถุดิบ อันนี้ไอ้บ่าว สิเฮ็ดแนวใดเนาะ บ่าวหยอง บ่าวหยอง บ่าวหยองเดอะดีกรี บ่าวบ้านๆ เดอะดีกรี ตัวนี้อาจารย์เขียว ครับผม อาจารย์เขียวเดอะดีกรีเนาะ แต่ผมเปลี่ยนแนว บ่าวหยอง เป็นจังได เป็นจังได แนวไหน เปลี่ยนแนว โอ้ย ตับตัวนี้ แซ่บบ่ แซ่บบ่ ยัง เป็นตาแซ่บคักเนาะ มันทันได้ เฮ็ดจังได กิน ไอ้บ่าวหยอง เป็นจังไดสูตรนี้ ตับครับ ตับ ตับ เดี๋ยวสำรวจความเป็นสเต็กกัน โอ้ โห ตับหวานตัวนี้ นี่ได้กัน ได้กัน อ๋อ ต้องย่างก่อนบ่ สำรวจความเป็นสเต็ก สุก แม่น สเต็กนี่เขาต้องการคือว่าสุกหน่อย บ่าวหยองสิเฮ็ดเมนูหยังครับมื้อนี้ สเต็ก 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 สเต็กหยังเกาะ สเต็กบ่ทันโชว์บ่ ยัง อ๋อ ยังบ่ทันเปิดเผย ยังบ่ทันเปิดเผย บ่ทันเปิดเผยแม่นบ่ ครับ โธ่ สเต็กหยังเนาะ ผมลุ้นอยู่เดี๋ยวนี้ ตับนี่คือเขาไอ้สเต็กส่วนมากเขาจะเป็นเนื้อเนาะ อันนี้เขา สเต็กตับแม่นบ่ สเต็กก็คือสเต็กเนื้อเลยแม่นบ่ สเต็กเนื้อต่างหากนี่ คือเนื้อต่างหาก นี่เป็นสเต็กเนื้อ อันนี้สเต็กตับ แบบใดเนาะ บ่าวหยองสิเฮ็ดแนวใดเนาะ พ่อครัวของเฮาในบัดนี้ ประจำกองถ่ายเฮา โอ้ย ฮ้อน บ่ได้ฮ้อน ฮ้อน ฮ้อน โอ้ อันนี้ โอเค ได้ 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 เออ เดี๋ยวเอาจานมาใส่ จาน อาจารย์เขียว อาจารย์เขียววัดเรียบ เรียบวัด อาจารย์เขียวมาได้ นั่นน่ะ อาจารย์เขียวมาแม่นอยู่ พุ้น สวยพุ้น โอ้ เห็นแล้ว เอาจานพุ้น จานพุ้น ลองพิถีพิถันนะในการ พิถีพิถันบ่ บ่าวหยอง ดูแลตับ โอ้ บ่าวหยองครับผม บ่าวหยอง มีบ่าว ถ้าบ่ได้บ่าวหยองนี่ครับ บ่ได้ครับผม คนหมดกองถ่ายเฮา ครับ ท่านส่งเสียงหน่อยครับทหาร ครับผม กองถ่ายเฮาครับผม กองถ่ายเฮาต้องมีพ่อครัวเนาะ มีพ่อครัวเป็นประจำตำแหน่ง แนวกินแนวอยาก บ่าวหยอง มีแต่บ่าวหยอง ครับ อาจารย์เขียวเดอะดีกรีครับผม บ่าวหยอง ได้แล้ว ได้แล้ว น่ากินมาก ใส่ได้ ใส่ได้ ผมก็ยังติดตามอยู่ว่าเป็นยังไงสูตรใดนี่ รอติดตามอยู่เลย ครับ เอ้ย ตับหวานครับผม ตับหมู นี่แหละ อ่ะ ประมาณนี้เนาะ ผมก็ จะอร่อย เย็ด ดูเมนูเด็ด เย็ด รอดู อ่ะ นี่เป็นสเต็ก นี่โอเคแล้ว โอเคครับผม ยังไม่ มันยังไม่ รออีกบ่ รออีกบ่ อ่ะ ตัวนี้เอาเก็บไว้อีกต่างหาก อันนี้ ต่างหาก คือตัวนี้ได้แล้ว อ่ะ จานเขียว บ่าวหยอง จานเขียวเปิดเผย ให้ผู้ใดเปิดเผย อ๋อ มีอีกอย่างอีกครับ บ่าวหยองครับ คือรังไข่มดแดง โอ้ นี่ละ โอ้ ให้เบิ่ง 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 นี่ ป๊าด ได้จากนางเอกครับตัวนี้ สอดตัก สอดตักใส่ โอ้ย นางเอกเฮา นางเอกดวงเฮาครับผม บ่ใส่กัน ราด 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 โอ้ เดี๋ยวเอาช้อน เอาช้อนราดดีกว่า มันไม่ใช่เบิด โอ้ย ของหายาก สุดยอดอยู่แล้ว โอ้ย ไอ้ของอยู่ทางฟ้าครับผม โอ้ย อยู่ต้นไม้ ของสูง ของสูง นี่แหละครับ ของสูงของแท้ ราดเข้าไปครับผม อย่าเอา ถืออิงเองไปสิครับผม มาทาน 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 ราด เอาให้หลายเนาะ ไม่ใช่เบิด เดี๋ยว ผักชีโรยหน้า คือเขาว่า ต้องมีผักชีโรยหน้านำนะ แม่นแล้ว บ่ว่าแต่วงการใดๆนี่ แม่น ขาดผักชีโรยหน้าบ่ได้ ถูกต้องแล้วครับ บ่ ไอ้ มีอยู่ 30 มื้อแม่นบ่ โอเค เนาะ เดี๋ยวๆ ถือไว้ก่อน ถือไว้ก่อน ผักชีโรยหน้ามีอยู่ 30 มื้อ มาเฮ็ดงานมื้อสุดท้ายเลย เอาผักชีมาโรยหน้าเทื่อเดียวเลย แม่นจ้ะ ทุกวงการเลยนี่ น่ากินมาก น่ากินมาก เอาไปให้เจ้าของเขาชิมมั้ย ไป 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 เอ้า มาจากไหนครับ เจ้าของงาน เจ้าของงาน เจ้าของงานไหน ให้ เจ้าของงานครับ เจ้าของงาน โอ้ มาแล้วครับ มาแล้ว ทหาร เบิ่ง เราซิมเบิ่งครับผม ทหารหันมานี่ ทหาร สเต็กตับไข่มดแดง สเต็กตับไข่มดแดงครับ เมนูเด็ดจากบ่าวหยองครับผม สเต็กตับไข่มดแดงค่ะ ลองเบิ่ง ลองเบิ่ง เดี๋ยวขอชิมนะครับ นะ ชิมเลย ต้องเอา สุดยอด สุดยอด มันน้อยไป ท่าน เดี๋ยววางไว้ก่อน วางไว้ก่อน เนาะ จะเคี้ยวจะขึ้นมาอีกหน่อยนี่ ในมีด มันน้อย สเต็กตับไข่มดแดงท่าน โอ้ นี่ไข่มดแดง เจ๊ดวง ไอ้เจ๊ดวงนางเอกเฮาเพิ่นเอามาให้ครับผม อุตส่าห์ไปแหย่มาสดๆเลยครับ ท่านนิดๆหน่อย เอามีด มีด ตักเลยท่าน ตักเลย มีด มีด อย่าลืมมีด มีด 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 มีดตัด โอ้โห มีด โอ้ย โอ้ย กระเด็นเข้าตาเลยไข่มดแดง วาง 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 เหมือนผู้ดีหน่อย เหมือนผู้ดีหน่อย เออ ผู้ดีเขาทำไง นี่มือพี่ติ๊กทำอย่างงี้ เออ พอดีอ่ะ เอาพอดีคำครับผม พอดีบ้าน อ่ะ พอดี เทด้าน บ้านนอกอ่ะ เออ นั่นแหละ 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 พร้อมนะครับ พร้อมนะครับ นั่นละ นั่นละ อุ้ย เสียบอยอง สุดแต่แซ่บ โอ้ย สุดยอดไหมท่าน บ่มีหม่องไหนในประเทศไทยครับที่ว่าไอ้ เอาเองมาชิมดู ต้องชิมอ่ะ ต้องชิมอ่ะ ต้องชิม ชิมทุกคนครับ เบิ่งแซ่บเบิ่ง มาชิมทุกคน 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 บ่าวยองเฮ็ดบ่แม่นธรรมดาได้เชฟมือหนึ่ง สูตร เขาเรียกสูตรอะไรนะบ่าวยอง สูตร บ่มีสูตรคือว่า บ่มีสูตรครับ มีแต่เสื้อแขนสั้น เอา เบาเองครับ อ๋อ กินตอนใหญ่นะ อย่ากินตอนใหญ่ อย่ากินตอนใหญ่ เขาเรียก มันสิเบิด เอิ้นสเต็กตับไข่มดแดง สเต็ก ครับผม ตับไข่มดแดง มีแต่ โอ้ สุดยอดเลยบ่าวยอง สุดยอด มีแต่ในบาดตะเคียน เดี๋ยวซะ อ้าปากไปก่อน เดี๋ยว อ้าปาก เอาเนี่ยเขา เอาซะ อ้าค้างไว้ เออ สุดยอดบ่พอเอง เป็นจะแซ่บ สุดยอดแฮง สุดยอดปอดดังงอ บ่าวยอง บ่าวยอง เป็นยังไง บ่าวยองเห็นเขาอยู่ เบิ่งว่า เบิ่งบ่าวยองมานี่ เบิ่งมานี่ มานี่ มานี่ บ่าวเฮงเป็นยังนี่ กดไลค์แล้ว บ่าวยอง บ่าวเฮงกดไลค์แล้ว บ่าวยอง ไหน นิ้วโป้งวะ ขนาดขอข้าวเราอะ โอ้โห นิ้วโป้งไง ให้วะ ให้นิ้วโป้งวะ สุดยอดเลย เอาละ สุดยอด ท่านสุดยอด สุดยอด เอาเลยแต่นางเอกเขา ต้องชิม ต้องชิม นางเอกเอาไข่มดแดงมา บ่าวเฮงปอนดีกว่า มีด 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 บ่าวเฮงปอนดีกว่า เอา มีด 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 ไข่มดแดงปะ ให้เราหั่นเอง หั่นบ่าวเฮง เอาไข่มดแดง บ่าวเฮงปอนอ่ะ เดี๋ยวอย่าใส่เยอะ อย่าใส่เยอะ บ่ให้ใส่หลาย มันสิเบิด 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 มันเหลืออีก เหลืออีก ตับหวานเหลืออีกหลาย โอ้ ใส่ไปใส่มันสิเห็นหยัง ชิมก่อน เลยบ่เห็นตับ นี่เอาใส่ไว้ บ่ใส่ โอ้โห มันสิเห็นตับบ่เนี่ย มันสิเห็นตับ ซ้อน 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 ตับหวานครับผม เป็นหยังเดี๋ยว น้องดวงจ๋า ติดเชื้อโรคได้เลย น้องดวง เอ้ยเว้ย ไอ้เฮง ไอ้เฮงกันใช่ไหมล่ะ อ่ะ อย่าไป ไอ้เฮง ไอ้เฮงฮักนี่ จ้า ไอ้เฮงฮักทำไม ไอ้ปอน อ้าม คำใหญ่แฮะ เป็นจังได๋ครับ โอ้ย นางเอกเอา แซ่บบ่ สมที่ไปฉายหนังมาแล้วก็ไปได้ไข่มดแดงมาให้หมู่เฮาเนาะ ถือว่าสุดยอดเลย เออ เว้าบ่ได้ว่าซั่น เอ้ย โอเค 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 ครับผม บ่เป็นหยังครับผม บ่เป็นหยัง แซ่บอีหลี สุดยอด แซ่บ แซ่บ บ่หยัง สุดยอดเลย แซ่บบ่ ข้าวคั่วข้าวมันสุดยอดอีหลี ให้น้ำแน่เป็นหยัง มา เอาหน่อยไปปอนเจ้าเด้อ มา หาพี่ดวง พี่ดวง อ่ะ เดี๋ยวให้นางเอกปอนเลย ให้นางเอกปอนดีกว่า เดี๋ยว เดี๋ยว แล้วก็ถ่ายให้ดูไป จับไปเลยสิเลย